నిన్ను పేర్చి పెద్ద చేసి ఉండవానికిచ్చి పెళ్లి చేశాడు. నువ్వు అత్తగారింటికి పోయినాక మా అన్న పేదవాడు, మా అన్న నాకేమివ్వడని వచ్చే పండుగ పబ్బాలకు నాకు రాకుండా, నా ఇంటికి రాకుండా ఉంటావా చెల్లెలా? ఏ పండుగ వచ్చినా నా ఇంటికి వస్తే నా ఇంట్లో కలిగిన కాడికి సీరసారలు పెట్టి నీ కాళ్ళు మొక్కి పంపిస్తమ్మా. నీ ఆడబిడ్డ దీవనే నాకు మోక్షము తల్లి. అన్నా, పేదవాడవని ఎందుకు బాధపడుతున్నావన్నా? అన్నా, అత్తగారింటి పంపిస్తున్నాను చెల్లెలు అంటున్నా. అన్నా, పేదవాడిని మర్చిపోతావా అన్న మాట ఎట్లొచ్చిందే అన్నా? బీదన్నని మర్చిపోతావా చెల్లెలన్న మాట ఎట్లొచ్చిందే అన్నా? అన్నా, ఆ మాట నీ నోటికి ఎలా వచ్చిందన్నా? అన్నా, సంవత్సరానికి ఒకసారి రాకెట్ల పున్నమొస్తుందన్నా. నా తోడబుట్టిన అన్న ఉన్నాడని నీ రాకిడి పట్టుకొని నీ ఇంటికి వస్తానే అన్నా. ఓ అన్న, నీ ఇంటికి వచ్చి నీ బంగారు చేతికి రాకీడు కడతానే అన్నా. అన్నా, రాకీడు కట్టినాక నీకు పంగు చాపుతా అన్నా. నా చెల్లె వచ్చిందని వాళ్ళ నాకు సీరలు పెట్టాకన్నా. వాళ్ళ నాకు కట్టమియ్యకే అన్నా. నాకు 100 ఇయ్యకే అన్నా. 200 ఇయ్యకే అన్నా. 500 ఇయ్యకే అన్నా. ఒక తల్లి పిల్లలము నా తోడా అన్నావన్నా. నా తోడా అన్నవే అన్నా. నాకన్నా ఉన్నాడంటే నాకంతే సాలే అన్నా. అన్నా, అన్నా, నువ్వు కట్నాలు కానుకలు ఇవ్వకున్నా, నాకు పెట్టిపోయకున్నా నాకు సరే అన్నా. అన్నా, నేను ఉన్నంతసేపు నీకే ఆపతి ఏ కష్టం రాకుండా ఎల్లకాలమును చల్లగుండాలన్నా. అన్నా, నీకే ఆపది రావద్దన్నా. అన్నా, ఓ అన్నా, అన్న నేను అత్తగారింటి పోతున్నానన్నా. నీ కాళ్ళు మొక్కుతా అన్నా. నీ దండం పెడతా అన్నా. నేనొక్క చెల్లెనే అన్నా. నన్ను సాదుకున్నవే అన్నా. వాళ్ళ పేచి పెద్దగా చేసి అన్నా. నా పెళ్లి చేసినవు అన్నా. అత్తగారి ఇంటి కన్నా నన్ను సాగనబ్బవే అన్నా. వాళ్ళ పుట్టడు ఉన్నా గాని వాళ్ళ పుట్టిల్లు అంటేనే అన్నా. నాకు పుట్టడాచలే అన్నా. నిన్ను మరసిపోరు అన్నా. ఎంత పేదవాడవైనా వాళ్ళ నువ్వు బీదవాడవైనా అన్నా. నేను అత్తగారింటికి వెళ్ళిపోయినాక నీకెలాంటి ఆపద రావద్దన్నా, ఎలాంటి కష్టం రావద్దన్నా. అన్నో, నీకేమన్నా కష్టం వచ్చిందనుకో నా ప్రాణం అలా ఆడిపోతుందన్నా. నా అన్నకి ఏ ఆపద ఏ కష్టం రావద్దని ఆ దేవతలకే నేను పూజలు చేస్తానన్నా. అన్నా, అన్నా, ఈ నేను వెళ్ళిపోయినాక తల్లిదండ్రి లేరా, దిక్కు దీము ఎవరు లేరా, నీకు ధీర చెప్పేవారు ఎవరు లేరా? ఈ కంబల గుడిచెలో నువ్వు ఒక్కడవే ఎలా జీవించుతావన్నా? నువ్వు ఎలా బ్రతుకుతావన్నా? అన్నా, నీకే ఆపద రావద్దన్నా, చల్లగా జీవించాలన్నా. నా నోట నీకు దీవెనిస్తున్నానన్నా. నేను ఆడబిడ్డనన్నా, నీకు దీవెనిస్తున్నానన్నయ్యా. అన్న చెల్లెళ్ళ అనుబంధము ఎన్నడు తీరని రుణబంధము, విడదీయలేనిది బంధము అన్న చెల్లెళ్ళ సంబంధము. రాఖీ పండుగొచ్చి అన్నాలు గుర్తొచ్చి నేను పోయొస్తా
నీవే ఊర